주기방위로 해서 상당히 시기목에 많이 들어오셨고 아까 말씀드렸던 이거는 기존 SSD입니다. 기존 SSD의 해수정보 콘텐츠 나와서 옆에서 작업하실 때 그런 형태의 해수방위 것에 대한 작업도 하고 있습니다. 그런데 제트로봇 여기 많이 바뀌었는데 여기 제트로봇은 전동화하고 있습니다. 예, 그 다음에 방제 로봇도 아까는 엔진 타입의 주위에 그 다음에 엔진 타입의 성품인데 노란색이 열 저항 괜찮습니다. 거기서 이제